태풍 올 때는 먹자파냐. 안녕하세요, 트럭사람입니다. 오늘은 8월 15일 화요일. 태풍이 오는 가운데 일본에는 나고야 지금 뭐 테레비를 보니까 나고야에 상륙했다고 지금 테레비에 나오고 있습니다. 그래서 태풍이 지금 오는 가운데 오늘 하루 종일 그리고 연휴고 그러다 보니까 집에서 나가지도 못하고 아침부터 그냥 계속 먹자판 영상을 보신 듯이 먹자판이었습니다. 아침부터 계속. 그래서 밖에도 못 나가고 비도 많이 오고 바람도 많이 불고 그래서 못 나가고 있습니다. 원래는 오늘 좀 영화 좀 보러 가려고 했는데 좀 못 가게 됐네요. 그래서 잠깐만요. 그래서 오늘 집에서 하루 종일 있게 됐습니다. 좀 전에 지금 점심을 먹고 늦은 점심을 먹고 아침 먹고 나서 뭐 여러 가지 같이 놀아주다 보니까 밥 시간이 좀 늦었습니다. 그래서 지금 밥을 먹고 또 술 한잔 마시고 갑자기 생각이 나가지고 아니 일전에 제가 한국 나갔을 때 며칠 저번 주에 나갔을 때요 우리 어머니가 뜬금없이 재밌는 얘기를 하셔갖고 내가 지금 생각이 나서 얘기를 드렸는데 제가 운송회사를 하다 보니까 제가 일을 안 한다니까 저희 어머님이 걱정을 하셨는지 음주운전으로 걸려서 면허가 취소됐냐 이렇게 얘기하시는 거예요. 그래서 아니 그게 아니다. 그래서 이제 저는 거의 뭐 이제 운전을 안 해요. 안 합니다. 안 하고 안 한다기보다는 일을 거의 안 해요. 일은 하죠. 일은 하는데 뭐 대표니까 해서 대표니까 일을 하는데 그렇게 나가서 예전처럼 뭐 새벽부터 나가서 밤늦게 들어오고 그런 건 없어요. 그러다 보니까 계속 집에 있고 그냥 원래 밖에도 나가고 왔다 갔다 누구 만나고 사람들 만나는데 저희 어머니 입장에서는 계속 그냥 놀고 있는 걸로 그게 뭐 노인네들은 다 그렇죠. 걱정을 하시는 것 같아요. 그래서 과거 뭐 한 10년 뭐 일에 종사한 지 한 11년 12년 돼 가는데 이제 앞으로 근데 그때는 진짜 열심히 일했으니까 이제 그렇지 않습니까? 한국에서 일할 때도 진짜 남들보다 그래도 뭐랄까 웬만한 가정을 자식들이 있고 웬만한 가정을 꾸리려면 죽기 아니면 살기로 하지 않습니까? 근데 외국에 있어서 저 입장에서는 그 죽기 아니면 살기가 아니라 죽어도 좋다는 생각으로 그 앞에 가정들이 많이 있지만서도 뭐랄까 사업의 실패라든지 뭐 여러 가지 있었으니까 진짜 죽어도 좋다는 생활로 하다 보니까 이제 여기까지 오고 지금 막 10년 넘고 그렇으니까 이제 제가 일을 하지 않아도 회사가 움직이고 돌아가는 시스템이 뭐 그런 생각으로 처음에 시작한 거고 제가 그러니까 너무 제 어머님이 걱정을 해갖고 제가 지금 영상을 돌리는 겁니다. 그래서 제가 놀아도 회사는 돌아간다. 그러려고
그래요. 제가 움직이지 않아도 회사가 돌아가고 돌아가고 일을 안 해도 들어올 수 있는 시스템을 만들어라고 했기 때문에 이게 됐고 또 그렇게 더 많은 좀 꼴 보기 싫은 내용일 수도 있고 있지만서도 뭐 저도 50대 중반이고 언제 일을 안 해도 되는 시기 아닙니까? 그래서 저는 뭐 처음부터 그럴 생각으로 10년 전에 참고 11년 전에 뭐 참고 이렇게 일 열심히 했습니다. 그래서 지금은 제가 일을 안 해도 들어오는 시스템이 돼 있으니까 어머니 너무 걱정하지 마세요. 아니 시스템이 안 돼도 뭐 때려치면 또 망하면 또 다시 시작하면 되지. 그거는 그 사람들의 마음가짐입니다. 그렇습니다. 오늘은 지금 현재 2시 반 정도 됐는데 오후 뭐 태풍이 비껴나갔다는 얘기도 듣고 그런 얘기를 하네요. 그래서 어떻게 할까 생각 중이고. 마이짱 도서를 애가 미니고 여태는 영화 보러 가자 그러니까 오늘 태풍이랑 안 한다고 합니다. 그래서 다 쉬나 봅니다. 그래서 원래는 영화를 보러 가려고 미션 임파서블을 안 봤거든요. 그래서 그거 보러 가려고 했는데 오늘 뭐 어디나 다 임시 휴업이라고 지금 다 나오네요. 백화점이라든지 뭐 여러 놀이 공산이라든지 동산이라든지 나고야 쪽으로 나고야 뭐 시즈오카 미에 뭐 이쪽으로 지금 상륙을 했어요. 그래서 오늘 밤이 좀 고비인 것 같은데 지금 보니까 날씨가 아직까지는 좀 전까지는 많이 비가 내리더니 지금은 괜찮은 것 같습니다. 그래서 오늘 뭐 시간이 이렇게 보내고 내일이나 영화 보러 갈까 생각 중입니다. 아시다이고? 내일 영화 보러 가기로 하겠습니다. 그래서 뭔 얘기했지? 우리 어머니가 걱정하셔가지고 자꾸 그래서 내가 하도 집에 있다 보니까 집에 있고 그러니까 우리 어머니가 걱정을 하신 것 같다고 그 영상을 돌렸습니다. 걱정하지 마세요. 나름대로 열심히 하고 있습니다. 오늘도 화이팅 하세요. 화이팅!